จังได๋ ขอใหม่ ให้ฮับฮู้เฒ่าแก่แล้วก็ให้ขอหยังถ่าหยัง ให้เฒ่าแก่กินหยังนี่แหละบัดแล้วคนเนี้ย เฮาเว้าอีดี บ่าวทองใส ได้ปะกันดีๆ บ่เดี๋ยวนี้ โอ้ เจ้าขอคืน ขอให้เฒ่าคงเฒ่าแก่เขาแหน่ มื้อใหม่ว่า มื้อใหม่ว่า ตอนนี้เขาฮู้ไว้ใหญ่ใส่ๆ ตอนนั้นเฒ่าแก่ทันได้ฮู้ตอนนั้น เอา อันสาวฝนเพิ่นบ่ได้ไปไสบ่บัดนี้ เออ บ่ได้ไปไสแล้ว จะหาเงิน ไปหาเงิน หาเงินสิเฮ็ดเฒ่าแก่ให้นะ มีสองทิศก็ว่าหั่นเฒ่าแก่ โอ้ เพิ่นพาดให้นะ เออ เขาหากำหนดสองทิศให้เห็นแล้วเฒ่าแก่เขาเนี่ย เขาซื้อหมูแล้วก็ขาไก่แห้งแล้วเฒ่าแก่ ฮิตของหั่น จะโคตรลุงตาเพิ่น เออ แล้วก็บ่เข้าใจแล้วก็อยู่จะได้ ไปสิไปก็บ่ก็ห้ามใจคนบ่ได้เนาะ ให้ไปไสเนาะ หนูก็บ่กันแน่นอน แน่นอน ความฮักความแฮกเนาะ บ่แน่นอนกันแหละนี่ก็ เจ้าสิเฮ็ดจังได๋บัดนี้ สมมุติว่าเมียไปแล้วบ่กลับมาเลยนี่ นี่ก็ยังบ่ได้คิดเอาแต่อย่างนี้ ทางนี้ก็ถ้าแกว่าให้ไปหาง่ายๆ ก็ว่าสิเฮ็ดแบบอีกข้องนะ หมูหยังแหละ ตัวหนึ่งเดือนก็หมูหอยแพง สบายดีพ่อแม่พี่น้อง FC เบิดสุขุสุคนเด้อเนาะ ก็ยินดีต้อนรับเข้าสู่ช่องสาวนวลสายลุยอีกแล้วพี่น้องเอ้ย มื้อนี้ก็พบพ้อกันอยู่พี้ละบ้านน้องน้ำฝนเนาะพี่น้องเนาะ จังใดเนาะ เฮาก็ถามความรู้สึก พูดคุยกับน้องน้ำฝนแล้วเนาะพี่น้องเนาะ ทางสาวนวลก็สิเข้าไปหาน้องทองใสเพิ่นพี่น้องเอ้ย ความรู้สึกเพิ่นเป็นจังใดเนาะ ถามเรื่องผัวเมียเพิ่นละพี่น้องเอ้ย บ่ถูกต้องปรองดองกันนั่นแหละเนาะ ว่าเป็นจังใดเนาะพี่น้องเนาะ ที่ไปที่มาพี่น้องเอ้ย ทางสาวนวลก็ได้เห็นแต่คลิปทางหลายๆ ช่องหั่นละเนาะ เข้ามาหาทางน้องเพิ่นพี่น้องเอ้ย จังใดทางสาวนวลก็สิเข้าไปถามทางน้องทองใสเพิ่นก่อนเนาะพี่น้องเนาะ ว่าทางผู้หลักผู้ใหญ่เพิ่นมานี่ เพิ่นเว้าหยังเนาะพี่น้องเนาะ ก็เป็นทางนายบ้านเนาะ เห็นทางนายบ้านเพิ่นออกไปแล้วเนาะ แล้วก็ชาวบ้านชาวช่อง หรือว่าญาติพี่น้องทางฝ่ายหญิงเนาะ ทางสาวนวลสังเกตพี่น้องเอ้ย จังใดเนาะ บ่เว้าหลายใหญ่ห่างพี่น้องเอ้ย เข้าไปโอ้ไปลมเด้อ ว่าไปพูดไปคุยกับน้องทองใสเพิ่นเลยเนาะ โดย เนาะพี่น้องเนาะ ตอนนี้เฮาก็มาฮอดมาถึงเฮือนทางสาวฝนพี่น้องเอ้ย เนาะ แต่ซานลานเป็ดเพิ่นก็งามงามพี่น้องเอ้ย เนาะ เนาะ ทางทองใส ทางสาวฝน โอ้ย เนาะ สบายดีบ่ทองใส เสียงหยัง นี่อะ เสียง ฮะ เสียง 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 เอาแล้วเสียง โดย เอา คือว่าไปบ้านเกิด ไปแล้วก็มาแล้ว เอา ไกลแท้บ่บ้านเจ้า ก็ไป 4 ชั่วโมงแล้วหอดกะ 4-5 โมง 4 ชั่วโมงแล้ว 4 ชั่วโมง เออ บ้านหยังก็ เบิ่ง บ้านของทานหน่อย เมืองโขงเซโดน โอ้ บ่ไกลปานนั้นเนาะ เมืองโขงเซโดน บ้านคอซอง ใกล้กันบ่ ฮะ คอซอง บ้านคอซอง บ้านอันนั้น เมืองโขงเซโดน แต่ว่าบ้านคอซอง บ้านคอซอง ลูกก็บ่ได้อ่านชื่อไป บ่ว่าเจ้าสิบ่ฮู้จัก ถ้าว่าอยู่แถวนั้นมันก็ใกล้กันหั่นแหละ คงก็จะนาปงกันไป แต่มันเข้าซอยอีก บ่อนตลาดนาปง ตลาดอันเขาขายปิ้งไก่ใหญ่ เหล้าขาวเมืองโขงหั่นแหละ ขาวเมืองโขง เออ เจ้าไปแยกทางใดซะ แต่นาปงมาก็ตรงเลยนะ พี่ ตรงมา ตรงมาเลย ตรงเลยแหละ ตรงมานาปงมาเลยแล้วกะเมืองโขงมานี่ ไปทางปากเซแหละ บ่ได้นอนบ่ บ่ ไปลวนมาลวน มาด่วน ตีกลับเลย ตีกลับ โอ้ ยังพากันเฮ็ดหยังเซลๆ อยู่ นี่เราก็เอาเตียงไปเฮือนดีนะ โอ้ เฮือนดี เพิ่นเสียบ่มื้อนี้ รู้สึกแต่เขาสิ พิ่นได้เครื่องบุญหยังแหละ เสียใจเขานี่ เสียแต่โดนเตือนแล้ว สิไปดูดนั่นแหละนั่นน่ะ เสียเขานะ แล้วมาล้างเขียงเอาเขียง ยืมเขียงนี่นะ เออ ยืมเขียงเจ้า ติ๊กจักรถไว้อยู่เนาะ เออ เด้อ บึ้นๆ เนาะ เออ มาฮอดนั่นกลางคืนเลยบ่ จะฮอดบ้าน 7 โมง 7 โมงแลง ถือว่าได้เล่นเอกสารเรียบร้อย มาอยู่พี้บาดนี้ ไปใหญ่เรียบร้อยแล้ว เออ แล้วหาผู้แล้ว ให้ในบ้านหาผู้แล้วเนาะ ไปเป็นกอใหม่แล้วเนี่ย ถ้าแกเขาบอกกอใหม่ยังไงนะ ยังอยู่แล้ว จังได๋ ขอใหม่ ให้หาผู้ถ้าแกแล้วก็ให้ขอยังขายยังหอยถ้าแกเขากินยังอยู่แล้วไปแล้วคนเนี้ย เอาเว้าอีดี เว้าท้องใส ได้ปะกันอีดีบ่เดี๋ยวนี้ บ่ ก็บ่ได้ปะนะ โอ้ อ้าว คือว่า ว่าสิปะสิฮ้างกันแท้ อ๋อ ตอนนั้นมันก็มีผิดมีถูกนะ เข้าใจกันแล้วบาดนี้ เข้าใจแล้ว ท่านเอาปะก็สิบ่สิมาขอหยังอีก ไผขอ เจ้าบ่ขอ เออ ขอนั่นแหละ โอ้ เจ้าขอคืน ขอให้แต่คนแต่แก่เขาแหน่ มือไม้ว่า มือไม้ว่า ตอนนี้เขาหูไว้ใหญ่ใส่ๆ นะ ตอนนั้นแต่แก่ท่านฮู้ตอนนั้น เอา อันสาวผมเพิ่นบ่ได้ไปไสบ่บาดนี้ เออ บ่ได้ไปไสแล้ว จะหาเงิน ไปหาเงิน หาเงินสิเฮ็ดเฒ่าแก่ให้นะ มีสองทิศก็ว่าหั่นเฒ่าแก่ โอ้ เพิ่นพาดให้นะ เออ เขาหาตำรวจสองทิศ เห็นแล้วเฒ่าแก่เขาเนี่ย เขาซื้อหมู แล้วก็ขาไก่แห้งแล้วเฒ่าแก่ ฮิตของหั่น จะโคตรลุงตาเพิ่น เอาแล้วเพิ่นไหมนะเนาะ เอาไหม เออ เอาดีแล้วดีใจนำซะนะ ถ้าว่านั่นแล้วก็ได้ โอ้ย ข้อยได้ยินข่าวก็อุกใจนำซุมเจ้าอยู่ หังกะเฮือนหังกะแล้วว่า คือว่ามานึ่งมาเน้อแท้ว่า แต่ปรับความเข้าใจกันแล้วเนาะ เออ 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 แต่ก็บ่เข้าใจแหละก็อยู่จะได้ไป ไปสิไปก็มันก็ห้ามใจคนบ่ได้เนาะ ให้ไป ไปให้ไสเนาะ หนูก็บ่กันแน่นอน แน่นอน ความฮักความแฮกเนาะ บ่แน่นอนกันแหละ นี่ก็ เจ้าสิเฮ็ดจั่งใดบัดนี้ สมมุติว่าเมียไปแล้วบ่กลับมาเลยนี่ นี่ก็ยังจะได้คิดเอาแต่แนวนี้ ยังกะหวากะเวอยู่ ตั้งตัวบ่ทันเนาะ แต่สิไปก็ บางครั้งก็ลูกมันก็สิห้ามใจหมู่บ่ได้ดอก แล้วก็ถ้าสิไปจริงหวา แต่ว่าสมมุติซื่อ แม่นหั่นแหละ เรื่องเฮาก็มันสิห้ามใจคนมันก็บ่ได้หวา แต่จั่งใดก็บ่อยากให้เกิดหั่นแหละเนาะ ลูกก็ยังน้อย เออ น้อย ลูกก็ยังน้อยเด้ ยังบ่อยากปะกันนำแล้วก็ อยู่กันแล้วก็ลูกก็บ่อยากสิปะถิ่มดอกแล้วก็ ยังฮักยังอยู่ว่าลูกอะ แต่บ่ได้ผิดได้เถียงกันติ บ่ได้ผิดของ บ่ได้เถียงยัง สิว่าสิเถียงยังตีกันแล้วบ่มีดอกลูกก็บ่เคยว่าสินั่นน่ะเนาะ ย่านว่าย่านผิดกันเรื่องเงินเรื่องคำนี่นั่น เออ เรื่องเงินเรื่องคำก็พอนิดหน่อยดอกเถียงกันเนาะ พอนี่ก็เซาดิ ทางนี้ก็ถ้าแกว่าให้ไปหาง่ายๆ ก็ว่าสิเฮ็ดแบบอีกข้องนะ หมูยังเหลือตัวหนึ่ง เดือนก็หมูหอยแพงนะ เออ โอ้ หมูแพงเด้ บ่าวของใสเอ้ย ตัวหนึ่งก็หอย ตัวละล้านพุ้นแหละเนาะ 4-5 แสนบ่ได้เด้ ตัวน้อยๆ เด้ ตัวละพันได้ออกมาแต่ม่งก็แม่นบ่ โอ้ ถ้า 10-20 โลก็ประมาณอยู่ล้านหนึ่งล้านปลายเนาะ เดี๋ยวก็เงินก็มีบ่ ก็สิมีนะเฒ่าแก่เนาะ เว้ากันแล้วเลยตินี่ เออ เว้าแล้วแล้ว เออ มีเงินแล้วก็มีหมูเนาะ ปรับไหมว่าซั่นซะ ตามฮีตตามคอง เนาะ เจ้าก็แบบว่าบ่ได้นอนได้ฟักเด้เนาะ อยู่ไปฮอดแม่แล้วก็ยังบ่นอนบ่หยังอยู่ โอ้ย หาปูหาปลาอยู่ ไปเพิ่นก็แล่นหาพ่อบ้านหยังก็เขาเขียนให้หยังเซ็นออกแล้วก็มาเลย เจ้ามาเอาเมียนี่บ่มีใบโยกย้ายหยังเลยอันนี้เนาะ เนาะ ปาจักปีแหละมาอยู่นำน้องน้ำพลนี่ ก็แล้วปีเตอนั้นแหละก็ 5-6 ปีได้บ่ บ่ถึงเนาะ บ่ฮอดเนาะ ปีนั้นมันแหละ จำบ่ได้แน่ หลายก็เป็นปีนึงก็จำยากเลย โอ้ย บ่าวใสเอ้ย สิว่าจั่งใดเนาะ แน่นั่นแหละ โอ้ มาแต่เมืองคุงเชโรนบ่ นั่นแหละ โต พ่อบ่ได้มาบ่พ่อ พ่อเสีย โอ้ พ่อเจ้าเสียแล้วเนาะ มาแต่แม่ อ้ย ข่อยละงงแล้ว บ่ต้องใส่ จักแม่นไผผิดบัดนี้ ผิดเบิดสองนะนี่เนาะ เออ ผิดเบิดสอง แต่ก็บ่อยากให้ผิดแล้วอะไรกัน ผิดมันแหละก็ยังแก้ไขบ่ยาก เออ แก้ไขบ่ได้เนาะ ผิดก็เดี๋ยวควบคุมเองนั่นแหละ เออ ถือว่าผิดเบิดสอง เพิ่นจั่งไหมชุมเจ้าอันนี้ เจ้าโคตรเพิ่นพังแหละ กกปลายสาเหตุมันนี่นั่นแหละ เพิ่นก็นั่นหั่นแหละ จั่งใดก็ปรับความเข้าใจกันหั่นแหละเฮ้ย ลูกเต้าก็ยังน้อยเด้ เจ้าคนเดียวอยู่ก็จักสิแนวใดกระเบือกระบาเนาะ มันก็อยู่ที่เมียแน่นี่ก็บ่ได้นอนด้วยกันเนาะ บ่ได้นอนนำกันเลยบ่ชุมเจ้า บ่ได้นอนหวา โอ้ นอน นึกว่านอน เออ บ่แน่บ่นอนชีวิตเฮาเนาะ ของคนเฮาคือว่าเนี่ย ฮอดขั้นฮอดคราวฮอดยามมันแหละ มันหากเป็นไป บ่าวทองใสเอ้ย เออ คือเจ้าเว้าแน่ ห้ามไว้ก็บ่อยู่ จั่งใดก็อดเอา เฮ็ดแนวใด มันเป็นไปแล้วก็สมมุติว่าเป็นไปเนาะ ก็ซุม คือเจ้านี่ก็เลี้ยงลูกให้ใหญ่ก่อน บ่ว่าได้เมียไปปุ๊บ ตัวเองก็อยู่บ่ได้ สิไปโลดบ่ได้ ปะลูกปะเต้าบ่ได้เว้า ก็คิดแล้ว เพิ่นบ่ทันได้เว้าเนาะ เรื่องนั้นนี่ก็ เฮาอยากเว้าแล้วเนาะ เรื่องบางเรื่องนี่ บ่อยากเว้าเนาะ เออ แม่นความเจ้า แม่เจ้าน่ะอยู่ในพุ้น มาคนเดียวแล้วล่ะวะ มากับหลาน มากับหลานน้อย โอ้ย เฮือนก็งามบ่งามพุ้นน่ะ มีแต่พากันสร้างหาเงินหาคำ กล้าบุ้งก็บ่ได้สนบนวายเลยบ่เดี๋ยวนี้ อ่ะ ก็เบิ่งอยู่ เอาเบิ่งอยู่เขานี่กะ หว่านพอแล้ว ยัง ก็ว่ามันหว่านพอแล้ว แต่ว่านี่ก็ว่าสิไปหาแม่ก็สิเอากระปุกยังมา แลกข้าวสาร ลืมกระปุกบัดนี้ โอ้ เอามาแต่บ้านแม่พุ้น มันข้าวสารน่ะ กระปุกบ่ได้จ้ะ กระปุกน่ะลืม เรื่องข้าวสารนั่นนี่ ทางแม่ก็คือสิมีเอื้อยมีน้องได้เฮ็ดนำลาวเนาะ บ่ ก็เฮ็ดกับผู้เดียวนั่นแหละ อ้าว ผู้เดียว แต่ว่าไปไถเบิดกัน จ้างไถเอาบ่ ไถเอง อ้ายไถ ลูกๆ ไปไสเบิดซะ คือสะม้อยสะมิงอยู่ อยู่ไปเล่นเวียง ตอนลาวไปนี่ก็คือแบบว่าลาวไปเลยสะพลกันเนาะ ไปเฮ็ดงานอยู่เซโนบ่ทีแรกนะ เซโน มีคนติดต่อมาแหละไปนำเขา ว่าแล้วแม่เฒ่าลาวก็นั่นแหละเนาะ แก่แล้วลาวก็ได้ ไปเฮียงก็บ่นั่นแหละ คือว่าหาเงินใช้หนี้ซะบ่ สาวลำพลนะ เออ แต่ก่อนมันใช้หนี้ ว่าใช้หนี้ มันใช้เงินใช้หนี้ว่า ใช้หนี้แน่ก็ใช้จ่ายแน่ ใช้แน่ แน่บัดนี้ บัดนี้ท่านนี่ก็ ท่านนี่ว่าแม่ว่าสิรับจ่ายทางนั้น ท่านนี่ แต่ว่าลูกท่านนี่ ลูกรับจ่ายทางเฒ่าแก่เขาทางนี้บัดนี้ ว่าสิเฮ็ดเฒ่าแก่ใหม่เด้ ว่าสิแบบว่าขาหมูแฮงคือก่อน คือแต่ก่อนน่ะ เขาจั่งสิให้ใบใหญ่ก็ แต่เขาจั่งสิรับเซ็นให้บัดนี้ ตอนให้เฒ่าแก่ก่อน โอ้ ในบ้านนี่บ่ เออ โอ้ ก็เว้าง่ายๆ เจ้าเสียหมูให้ในบ้าน เว้าซั่นนี่ สิกินนำเบิดบ้านแล้วล่ะกะ โอ้ มาเฒ่าแก่บ้านนี่แหละก็ แต่ว่าก็กินนี่แหละ ถ้าว่าไหมก็ไหม เจ้าบ่ได้เขียนใบอนุญาตมาอยู่บ้านนี่บ่ อันหมูหั่น ก็ นี่ก็บ่รู้ได้เข้าใจเอาเท่าว่ามันก็บ่ได้ นี่ก็เลยบ่เข้าใจปานใดแหละ แนวหนึ่งก็เขาเฮ็ดว่า เฮ็ดใหม่ว่าคือมา ใหม่ ขอใหม่ก็คือว่าใบใหญ่ ใบขอใหม่แล้วก็จะสิเขียนใบใหญ่ให้เป็นหยังกะ แหละ เพิ่นก็เลยยังอยากกินหมูตัวหนึ่ง แล้วก็ไก่ยังนั้น เขาเงินแต่แก่มันแล้วยังเท่าใดก็ว่าสิว่า เขาก็สิว่าแล้วยังบ่แล้ว ยังได้เงินยังก่อน ตอนนี้ก็เขานัดให้ว่า 2 ทิศ โอ้ เจ้านัดหมายกับเพิ่น 2 ทิศ เขาอันนั้นน่ะ 2 ทิศ โอ้ อันเฒ่าผู้ใหญ่ โดย ในภายใน 2 อาทิตย์ โดย ถ้าเกิน 2 อาทิตย์เด้บัดนี้ โอ้ยเลย การชิ้นอาหารนี่แหละ การลูกอะ เออ ชิ้นหมูบ่ได้บ่ แบบชิ้นอยู่ตลาดเฮานี่ แบบชิ้นสดซื้อมาเป็นโลนี่ บ่ได้แล้วที่ไง มันแบบว่า นี่มันจะจำผีอย่างแน่นะ โอ้ วะข้างใน เออ วะผีข้างใน เออ นั่นแหละ เว้าแล้วเป็นโตแล้วนะเนาะ เออ โอ้ ไปหาเสียเด้บัดเนาะ หมูก็หายากแท้ๆ ได้ หรือว่านำบ้านเจ้าก็มีอยู่ ก็ตั้งแต่ทันเป็นหาแล้วตอนนี้เงินบ่มี ถ้ามีเงินเดี๋ยวมันก็สิหา มันสิบ่ยากแล้ว แต่ว่าตอนนี้เงินทันมี ทันว่าหา ให้เงินก่อนแล้วก็ซื้อกัน ต้องหาถามไปก่อนเจ้าก็ได้ โดย ก็ทางเรื่องถามน่ะ ถามแล้ว ถามนั่น แต่ว่าตอนนี้ท่านน่ะเว้ากำลังเคลียร์จบเมื่อกี้ แต่เพิ่นบ่ตีติ หมูใหญ่หมูน้อยก็ได้ เป็นฮีตซื่อๆ เป็นฮีต ทำ เออ ไม่ใช่ว่าออกมาปลดแล้วก็บ่ได้ก็ได้เฮากัน ก็เพราะว่าเป็นฮีตหยังก็ซ้ำสุขเศร้าสุขภาพนี่มันแหละ ทำ การนำไรแล้วก็กัน ซ้ำเคยซื้อแล้วเลย คือเว้าหั้นแหละเนาะ มันก็บ่ได้ง่ายเด้ เว้าแล้วก็ได้ ไปหาบ่อนนี้บ่มีก็ต้องไปหาบ้านนั่นบ้านนี้อีกเด้ แต่เก่านี่พ่อค้าแม่ค้าเขาซื้อมาขาย อันนั้นบ่แม่เจ้าเนาะ โดย เออ หลานน้อยคนหนึ่ง สิว่าจั่งใดเนาะ เนี่ยไปมาแล้วก็หลับแล้วเลย บัดนี้บ่ได้ไปใกล้ บัดนี้ไปไกล บัดนี้สาวฝนน่ะ ไปไกลบ่ แต่ก็ยังคือได้นั่นแต่จัก แต่ว่า เจ้าก็คุยกันอยู่บ่กับเมียน่ะ คุยอยู่ คุยตลอดเนาะ แต่ว่าคุยเลยตอนนั้นว่ามันมาคุยแม่สิ เขาก็สิว่า หาก่อนนะ ไปใกล้บ่ได้ ไปใกล้มันยาก ไปใกล้นะ เออ มันแค่ 2 อาทิตย์เนาะ ใกล้สิไปได้บ่ได้ใกล้ สี่มื้อห้ามื้อก็ใจจะขาดเด้อเนาะ คนทางนี้ บ่สิได้เงินบ่ได้ โอ้ บ่สิได้เป็นล้านซื้องัวเลยก็ว่าแค่อาทิตย์หนึ่งเนาะ อาทิตย์เดียว 2 อาทิตย์แต่มันจะพอเท่าไหร่ แต่ว่าเราได้คำน่ะ แม่นอีบ่ บ่าวทองใสอันนี้ ยืมใส่ยังมันแหละ เจ้าเห็นอยู่หรือว่า เอาก็เห็นในโทรยืมใส่มายังก็ว่ายังเนาะ ยืมใส่ว่าแต่ว่า ถ้าแม่นว่า เออ ถ้าว่าพอซื้อให้ก็ดีเนาะ ถ้าบ่ซื้อให้ก็บ่ต้องการหยังจากเจ้าเนาะ แม่นความเจ้าหั้นแหละ ถ้าซื้อให้ด้วยความเต็มใจให้ซื่อๆ เนาะ ก็บ่ว่าหยังเนาะ แต่ว่าถ้าซื้อให้ไม่หยังจากเจ้าก็พูดกันแล้ว แต่ว่ามันว่ายืมเขาใส่ก็ได้เนาะ ยืมไผแหละคือใจดีแท้ ยืมใส่ ใส่ซุมเพิ่นหยังก็บ่นั่งตัวนั้นก็บ่เห็นมาทองหยังเนาะ มันบ่ดีปานนั้นนะเฮ้ย คันเอื้อยน้องเฮาขอยืมใช้เขายังบ่ให้เด้อนี่ จั่งใด๋อยู่งานเดียวกันกับเขา เออ ลาวเว้าว่าของหมู่ลาวบ่ โอ้ อีกว่าอีกหนึ่งว่ามีคนซื้อให้ แต่ว่าให้ ถ้าไปซื้อให้ก็เห็นนะนำตัว หาบ่เห็นบ่ในตัวเรา บ่ แต่เรายืนยันว่าได้อยู่สอยนะ เราเองนะ ยืมใช้อยู่ ยืมใช้ ทางเพชรยังว่าซั่นหรือเปล่า เจ้าเห็นแม่นบ่ เอาเห็นทางเพชรโทรมากันเนาะ โอ้ เดี๋ยวเจ้าได้ถาม ถาม มาบางถามว่าอยู่ไสกันได้ซั่นเนาะ ก็ว่ายืมใช้ก็ เออ ก็ยืมใช้ก็เรื่องแล้วก็เพิ่นได้ไปทอนนำตัวทั้งหมดเมียเลย ไอ้ตัวเมีย เออ มันก็คือว่าแบบเขาซื้อให้ เขามัดจำ เออ ถือว่าเห็น บ่เห็นในตัวสาวฝนเพิ่น ถือว่าเราอันเอาของหมู่มาใส่ซื่อๆ ซะ แต่ทางเพชรยังบ่อยู่คนนั้นตัวนี้ก็คนแบบว่าอยากทางเพชรยังติ๊กต็อกแน่เนาะ แนวเห็นเนาะ ผู้ผัวก็ถามด้วยเนาะ จะเอามาแต่ไสน่ะเนาะ เออ เอาธรรมดา อดเอาว่าสงสัยเอ้ย เดี๋ยวมันก็พ้นผ่านไป บ่มีหยังดอก โดย เออ ข้าสิเป็นผัวเมียกัน เออ ผิดพลาดกันก็โง่มาหากันคือเก่า มันก็หลายคนอยู่เป็นแบบนี้นะ เออ ถ้าเฮาสิเป็นคู่เป็นเคียง คิงกัน ผัวเมียเดียว เฮาก็ได้ลูกนำกันจักคนก่อนนี่เจ้า คนหนึ่ง คนเดียวนี่บ่ เป็นลูกพวกเขาเลย ลูกสาวจะดิ้นน้ำได้ละฮะ น้ำ อาบน้ำกิน เอ้ยเนาะ ย่างได้ เออ น้ำ ลิขี้ดื้อ ข้อยย่านอันมันเป็นอันนั้นเด้ เป็นไข้เป็นหยังพลาดปลื้มลงหั่นเอาคักแล้วน่ะ โอ้ย นั่งเลยฮะ เนาะ นั่ง นอนนั่ง นี่นานแล้วบัด เอ้ย คือแม่ซ้ำน่ะ แต่บ่ 2 ปี จะปีป้าย 2 ปีมันเบิ่งแล้ว ก็สิจำ ถ้าเมียจำได้อยู่ แต่รุ่นนี้สิคอยจำบ่ได้ บ่ได้นะ เอา จั่งใดเป็นกำลังใจให้ล่ะเอ้ย สู้ๆ โดย เฮ็ดอะไรมันเป็นไปแล้วก็แก้ไขกัน โดย นั่นกันหั้นแหละ ค่อยเว้าค่อยว่าหั้นแหละ เฮาก็ได้ บ่แม่นได้ว่าเฮาบ่ฮู้หยัง ข่มพระข่มจั่วบ่ได้ มันก็ผิด เออ หนูก็ค่อยเว้าตลอดเนาะ ลูกก็ทำ ค่อยเว้ากัน ถามกัน อ่อยกันหั้นแหละ สิลงมือหายมือตีมันหยัง ลูกก็บ่ทำน้องแน่น่ะ ลูกคนแบบว่าบ่ค่อยสินั่นนะ มันจะเย็น ดีแล้ว ดีแล้ว จั่งใด๋แม่ยิงมันก็บ่แพ้เจ้าดอก ผู้ชายเจ้ามันเหื่อแฮง มันกว่าแม่ยิงอยู่แล้ว ถ้าอยากเฮ็ดแบบนั้นน่ะ แม่นบ่ โดย เออ ต้องอดเอากันหั้นแหละ ผิดถืกก็ค่อยเว้าค่อยว่ากันหั้นแหละ เออ มันจะเป็นครอบเป็นครัว แล้วมื้อหนึ่งมื้อหนึ่งมันสิอยากไปอยากไปบ่ได้ ตัวนี้ก็ได้ ใจร้อน เฮาก็ต้องใจเย็นๆ ไว้ แต่ในการอยู่ที่เมียเรานี่ก็ให้ไปกัน แต่เจ้าอยู่แล้วเจ้าเนาะ เนาะ ก็อยู่แล้ว ถ้าว่าไปเปิดไปอยู่นำหน้าแม่เฒ่า แม่เฒ่ากับลูกเฮาสองสามคนแล้วตอนนี้ก็ อยู่นะก็สิไปก็สิไปง่ายก็เที่ยวไกลนะ เจ้าหั่นบ่ ถ้าจะได้ไปวะ อาจารย์ก็ไปทำจงปูนหยังก็ไป หางานแถวใกล้นี้ พอได้นะ จะการจะไปแต่ว่าแท้ที่นั่นก็พอยังจะไกลแบบสู่ข้อสแกนเนี่ย ให้สแกนเขาเนี่ยเว้า ยังเป็นก็ว่าสองทิศนี่ชาทางใดเนาะลูกเอ้ย งงกันเลยสองทิศเนี่ย เพิ่นได้หมู่หนึ่งแล้วก็เงินเฒ่าแก่แล้วก็ไก่ยังอีก ไก่เลี้ยงเลยเนาะตรงนี้ มีไก่นำอีก มีไง มีหมูมีไก่ ให้เฒ่าแก่เพิ่นกินเนาะ เออ เอา พยายามมาแหละ เพิ่นอยากนั่นก็เอาตามเพิ่น เฮาเฮ็ดจั่งใด๋เฮามาอยู่นำเพิ่นเด้ อาศัยดินอันบ้านเมืองเพิ่นอยู่ เออ เป็นลูกเป็นหลานหั้นแหละ ขอเป็นลูกเป็นหลานหั้นแหละ เว้าไปเลยเฮาก็ได้ เออ ฝากตนฝากโตเลย เออ ผิดถืกก็คือว่าแหละ ให้เพิ่นแก้ไขพิจารณาซอย เกิดหยังขึ้นก็ได้ เออ เอา มีหยังหลายมานี่ก็มาลิ้นถามข่าวถามข่าวเด้อ โดย แวะมาลิ้นนำ เอา สู้ๆ บ่ต้องคิดหลายดอก โดย เออ เอา สบายดี เอฟซี สบายดี โดย